낭만 대통령의 문학 토크 시간입니다. 라 파리레테 휘로엔. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크 시간은 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 미국 소설가 피츠제럴드 아시죠? 이 피츠제럴드의 부자 청년이라는 작품에 이런 구절이 나옵니다. 내가 큰 부자들에 대해 한마디 하지. 그들은 자네들이나 나와는 달라. 그들은 마음 밑바닥에서부터 자신들이 우리보다 뛰어난 인간들이라고 믿고 있다네. 네. 여기에는 피츠제럴드의 내면이 스며들어 있습니다. 가구 상인이었던 아버지의 파산과 함께 갑자기 집안으로 밀어닥친 가난. 이 가난이 심했던 거죠. 그 후 그 고통에서 벗어나기 위해서 피츠제럴드는 눈물겨운 길을 걸어가야 했답니다. 그의 한맺힌 심경이 이 한마디에 담겨 있죠. 내가 큰 부자들에 대해서 한마디 하지. 그들은 자네들이나 나나 다르다고. 그들은 마음 밑바닥에서부터 자신들이 우리보다 뛰어난 인간들이라고 믿고 있다네. 지금도 그런 것 같죠? 예, 지금도 이 사회에서 부자들은 그런 생각을 하고 있는 것 같아요. 자기들이 평범한 일반 서민보다 더 뛰어나다고. 네, 웃기죠? 네, 웃긴 세상입니다. 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 꿰임수라고도 하죠. 꿰임수. 아, 꿰수. 예. 꼬장꼬장하다. 예. 꼬장떡 있어요. 꼬장떡. 예, 무르지 않고 꼬들꼬들. 응? 꼬들꼬들하게 만든 떡이 꼬장떡이라고 합니다. 예. 꼬질꼬질하다. 아, 꼬집어 놓다. 예. 꼬집어 뜯다. 예. 꼬집어 말하다. 예. 꼬집어 보다. 예. 아, 꼬집어 주다. 예. 오늘의 맞춤법 띄어쓰기 우리말 코너, 꼬임수 또는 꿰임수, 꼬장꼬장하다 붙어요. 꼬장떡, 우르지 않고 꼬들꼬들하게 만든 떡을 꼬장떡, 이렇게. 꼬질꼬질하다, 꼬집어 띄고 놓다, 꼬집어 띄고 뜯다, 꼬집어 띄고 말하다, 꼬집어 띄고 보다, 꼬집어 띄고 주다. 예, 됐죠? 예. 자, 한번 지나면 똑같은 내용이 32년 만에 돌아오는 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글 교정 코너입니다. 글 교정 코너로 가기 전에 낭만 대통령의 그림과 김태현의 멜로디 만납니다. 네, 첫 번째 글 교정 코너. 자몽련님의 제목이 없네요. 자, 교정권입니다. 자, 이틀째겠죠? 이틀째 감사하며 각 나라가 아, 하늘의 복을 많이 받게 해 주세요.
그리 빌었다. 그리 빌었다. 애도 우리 애도 우리 가족도 그래야 되나? 우리 가족도 세계의 일꾼이 되게 해주세요. 되게 해 주세요. 되게 해 주세요. 이렇게. 뭐야. 우리 대표 장로님 가족 쉬게 하여 주십시오. 세계의 일꾼이 되게 해주시고, 주시고, 성실한 일꾼 되게, 세계 일꾼이 되어, 세계 일꾼이 되게 해주시고, 이거는 말이죠. 천하 사람 복받게 하소서, 어려움 당한 자 안아프게 하셔서, 귀경길의 무사함도 함께하여 주소서. 믿겠사옵니다. 믿겠사옵니다. 뭐야? 기도구만, 기도. 이틀째 감사하며 늘 감사하며 늘 감사하며 각 나라가 하늘의 복을 많이 받게 해 주소서. 우리 가족도 세계 일꾼이 되게 해주시고, 이웃도 성실한 일꾼 되게 하소서. 의사겠지? 의사에게는 생명 살릴 수 있는 능력 주소서. 모든 천하 사람에겐 복 많이 받게 하소서. 어려움 당한 자, 어려움 당한 자 하나도 없게 하소서. 귀경길의 무사함도 함께하여 주소서, 믿겠사옵니다. 이렇게 하면 되겠네. 네네. 기도죠? 기도. 기도 일. 됐죠? 예. 자, 이번에는 소정이님의 가을 인삼, 교정본입니다. 진초록잎 우산 가리고, 땅속 깊이 자라. 겉은 하얗고, 고운데, 자라. 겉은 하라, 곱다.
볕이 하얗고 곱다. 얼마나 고통을 얼마나 고통을 견뎠을까? 붉은 멍투성이 멍투성이 빨간 무 도마 위 칼날에 몸서리친 이 한 몸, 인과 봉으로 달콤 맛을 보여주는 값진 희생자. 하면서 무가 갑자기 나왔다가 가을 인삼이 나왔다고? 아, 가을 인삼. 가을 인삼이 무다고. 가을 인삼. 희생자. 그냥 희생자하고 값진 가을 인삼 그래야지. 가을 인삼 이렇게 해야 될 것 같은데. 진초롱잎 우산 쓰고 쓴 채 암흑당 속에서 깊이 자라 겉이 하얗고 곱다. 얼마나 고통을 견뎠을까? 멍투성이 빨간 무, 도마의 칼날에 몸서리친 이 한 몸. 빨간 무가 뭐 다른 명칭 없는가? 뭐? 빨간 무가 다른 명칭이 있을 것 같은데? 빨간 무라고 한가, 그냥? 빨간 무라 그래? 빨간 무? 그냥 빨간 무라 가네? 빨간 무라고 그러네, 그냥? 빨간 무? 빨간 무라고 해요? 빨간 무. 이게 빨간 무인데. 아, 진짜 빨가네. 응? 빨개. 빨가네요. 빨간 무라고 막 그냥 붙여서 빨간 무. 한 단어구만. 멍투성이 빨간 무, 도마의 칼날이 몸서를 치니 한 몸, 인과 봉으로 달콤한 맛 보여주는, 달콤한 맛 보여주는 값진 가을인삼. 됐죠? 예. 자, 희생자. 어울림. 진초롱잎 우산 쓴 채 암흑당 속에서 깊이 자라. 겉이 하얗고 곱다. 얼마나 고통을 견뎠을까? 멍투성이 빨간 무, 도마의 칼날이 몸서리친 이 안무, 인과 봉으로 달콤한 맛 보여주는 값진 가을인삼. 네. 됐죠? 네. 빨간 무. 멍투성이, 그냥 여기를 빨간 무로 하고, 여기를 빨간 무로 하고, 여기를 멍투성이 희생자, 뭐, 이래도 되고, 멍투성이 희생자, 예. 그래도 되겠죠?
자, 이번에는요. 이번에는 개망초요. 개망초가 있는데요. 개망초. 자, 개망초가 있습니다. 개망초요. 개망초. 자, 교정본입니다. 개망초. 낭떠러지 골짜기. 낭떠러지 골짜기 개울가 그 어떤 험한 곳도 투정없이 자리 잡은 너 이렇게 자리 잡는 너 이렇게 자리 잡는 너 잡초라 뽑고 머리채에 휘어 잡고 잡초라 뽑히고 그래야지. 잡초라 뽑히고 머리채에 휘어 잡고 머리채에 휘어 잡혀 머리채에 휘어 잡혀 내동댕이 쳐 질지라도 질지라도 전원 마음 읽어. 솜털 같은 눈이 소복히 덮여 있네. 욕망 품고, 희망 안고, 전원 마을, 텃밭에, 텃밭에, 솜털 같은 눈 소복이 솜털 같은 눈, 응? 눈 솜털 같은 눈 머리에 이고 서 있다 이런 식으로, 응? 아, 개망초인데? 개망초. 어울림. 낭떠러지 골짜기 개울가. 그 어떤 엄한 것도 터정없이 자리 잡는 너. 잡초라 뽑히고 머리채에 휘어 잡혀 내동댕이 쳐질지라도 희망 안고 전원마을 텃밭에 솜털 같은 솜털 같은 눈꽃, 머리에 이고 서 있다. 이렇게. 됐죠? 네. 됐습니다. 네. 자. 아, 순무라고도 한다고? 네. 예인님, 순무라고도 해요. 네. 민재님, 초사랑님, 수상 축하해요. 네. 아, 줄리님, 비트 아니면 홍당무예요. 초사랑님, 영꼬님, 송원님, 민재님, 예인님, 줄리님, 반갑습니다. 어서오세요. 네. 민재님, 예인님, 반갑습니다. 네, 민재님, 개망초, 인동초 같은 느낌이네요. 네, 송원님, 시시 멋집니다. 네, 초사랑님, 별풍선, 감사합니다. 네. 아, 그리고, 영꼬님, 별풍선 감사해요. 네. 복 많이 받으세요. 네. 복 많이 받으세요. 별풍선 쏜 사람들은, 물질적인 축복이, 복을 많이 받을 거로 믿습니다. 네네. 진짜입니다. 그 다음에, 자, 인당님의 중병 앓은 몸인데요. 중병 앓은 봄? 중병 앓는 봄? 아, 봄이라고? 중병 앓는 봄? 미소 입에 물고, 뭐야?
뭐야? 이게 시조 같은데? 응? 미소를 입에 물고, 예적이 기웃대다. 미세먼지 황사에게 발목을 잡히더니, 온몸이 골골하다가, 그의 봄은 그의 봄이 몸져 눕네 이렇게 몸져 눕네 이렇게 마스크 씌워보고 좋단 약 써보지만 칼날이 무뎌진 듯 백약이 소용없네. 갈수록 수척해지며 앓는 소리 요란해. 청진기 녹이 선듯 변죽만 울렸는데 병죽만 울리고는 정확한 진단 아 정확한 아 진단 진단이래 정확한 진단 진단이래 예? 전단 진단이래 맞춤형 치료 해도 병상에 누워 있던 봄, 털털 털고, 일어나게, 맞춤형 치료하니, 작춤형 치료하니, 너 있던 봄 탈탈 털고 일어나게, 탈탈 털고, 일어나게, 이렇게. 읽어볼까요? 자, 중병 앓는 봄. 나오세요. 짠! 하고라고? 하고? 어디를 하고? 어디? 치료하고? 치료하니 그래야지. 치료하니 병상에 누워있던 봄 탈탈 털고 일어나게 이렇게. 치료하고, 울리고는 정확한 진단이래. 진단하고 맞춤형 치료하니 이렇게 진단하고라고. 네. 중병 앓는 봄 인당 정친상 미소를 입에 물고 예적이 기웃대 예적이 여기저기 기웃대다 미세먼지 황사에게 발목을 잡히더니 온몸이 골골하다가 그의 봄이 몸져 눕네. 마스크 씌워보고 좋단 약 써보지만 칼날이 무뎌진 듯 백약이 소용없네. 갈수록 수척해지며 앓는 소리 요란해. 청진기 녹이 쓴 듯, 녹이 쓴듯 변죽만 울리고는 정확한 진, 아, 녹이 쓴듯 변죽만 울리고는
정확한 진단하고 정확히 진단하고 맞춤형 치료하니 청정이 번쩍만 울리고는 이상하잖아. 병상에 누워있던 범 부디 털고 일어나게. 이상해. 청진기 녹이 쓴 듯, 변죽만 울리고는 청광학기 진단하고 맞춤형 치료해. 맞춤형 치료 하니. 변죽만 울리고는 어머니, 청진기, 응? 예, 청진기 들이대고, 어? 들이대고, 어? 맥박 들이대고, 맥박을, 점검한 뒤, 예? 맥박을 점검한 뒤 이래야지. 정확히 진단하고 맞춤형 치료하니 병상에 누워있던 범 탈탈 털고 일어나게. 치료할게. 맞춤형 치료하니, 응? 진단하고 맞춤형 치료했으니, 맞춤형 치료했으니, 그래야지. 병상에 누워있던 범 탈탈 털고 일어나게. 됐죠? 네. 자, 이번엔 다뉴브 강의 추억이요. 다뉴브 디고 강의죠. 다뉴브 강 추억, 이렇게. 예, 교정본입니다. 자, 고요한 밤하늘에 선율이 일렁이고, 큰 무대 하늘과 땅, 눈각이 사로잡고 만물이 하나로 엉켜 덩실덩실 춤춘다. 별처럼 빛나는 꽃, 관객의 탄생, 물어? 지구촌 어디에도 못 보던 불꽃 축제, 희대의 종합예술로, 응? 희대의 그냥 찬란한 종합예술로 싱그럽게 다가온다. 지구촌 어디에도 못 보는 불꽃 축제, 별처럼 빛나는 꽃, 관객의 탄성 물고, 지구촌에 못 보는 불꽃 축제, 찬란한 종합예술로 싱그럽게 다가온다. 대륙을 돌고 돌아, 흑해로 달리는 강, 짜릿한 신화 낳고 만세에 푸르르다. 헝가리 국경 이래 피는
단위부의 천설화. 예. 만세를 만세, 응? 짜릿한 신을 낳고 만세의 프로다. 응? 만세에 짜릿한 신화 낳고 영원히 푸르르다. 만세에 영원히 푸르르다. 어. 영원히 푸르러서 영원히, 예? 영원히 푸르러서 푸르러서 헝거리 푸르러서 헝거리 국경에 피는 단위부의 천설화, 이렇게 단위부의 천설화 이렇게 할까요? 단위부강 추억이요? 단위부강 추억이요? 단위부강 추억? 단위부강 추억. 송현. 고요한 밤하늘에 선율이 일렁이고 큰 무대 하늘과 땅 일렁일렁 선율이 일렁일렁 큰 무대 하늘과 땅 눈과 귀 사로잡고 만물이 하나로 엉켜 만물이 하나 되어서 덩실덩실 춤춘다. 별처럼 빛나는 꽃 관객의 탄성 안고 지구촌 어디에도 못 보는 어디서도 뒤촌 어디서도 못 보는 불꽃축제 찬란한 종합예술로 싱그럽게 다가온다. 대륙을 돌고 돌아 흑해로 달리는 강 짜릿한 신화 낳고 영혼이 푸르러서 헝거리 국경 이래 피는 단위부의 천설화. 이렇게. 됐죠? 네. 자, 이번에는요, 이번에는, 누굴까요? 아리랑님, 민재님 어서오세요. 송원님, 아리랑님 어서오세요. 아리랑님, 네, 송원님 반갑습니다. 네, 아리랑님, 네, 별풍선 쏴주셨네요. 땡큐. 복 많이 받으시오. 네. 민재님, 아리랑님 어서오세요. 아리랑님, 네, 첫사랑님, 영권님 반갑습니다. 영권님, 아리랑님 안녕하세요. 네, 아리랑님. 교수님, 원호님 반갑습니다. 네, 첫사랑이 아리랑님 어서오세요. 반가워요. 네. 자, 이번에는 민재님인데요. 민재님의 잃어버린 시간 속에 너를 기다리며가 더 낫겠는데. 너를 기다리며 교정구 마주잡던 한 단어요. 마주잡던 손 놔버리며 마주잡던 손 놔버리면 낙엽처럼 흩어지고 그곳 붙여요. 그곳 지나던 바람도 다시 돌아오지 아니할 때 그곳 지나던 바람도 다시 돌아오지 아니할 때 다시가 또 있어. 다시가 있으니까 그곳 지나던 바람도 다시 돌아오지 않고 다시 돌아오지 않고 볼 수 없는 환상도 스쳐 지나가다 한 단어죠. 작은 손망 이루어가며 감사기도로 살자던 약속
작은 소망 이루어가며, 작은 소망 이루어가며, 감사 기도로 살자던 약속, 잊혀진 지 오래, 머물 수 없어, 혼자 멀리 떠나, 혼자서 멀리, 혼자 홀로 멀리 떠나, 혼자서 머물 수 없어, 홀로 멀리 떠나, 추억 속에 묻힌다. 어두운 골목길 돌아, 그리움 밀려오면, 스쳐 지나가다가 또 썼어? 응? 여기가 스쳐 지나가다 썼잖아. 여기 스쳐 지나간다 한 단어일 거예요. 어? 스쳐 지나간다. 스쳐 지나간다. 스쳐 지나가다. 스쳐 지나가다가 한 단어일 거라고. 스쳐 지나가다 한 단어. 스쳐 지나가다. 스쳐 지나가다 한 단어죠? 스쳐 지나가다 한 단어죠? 살짝 닿거나 닿을 듯이 가깝게 지나가다. 스쳐 지나가다 한 단어입니다. 그러니까 위에가 스쳐 지나가다가 있으니까, 여기 있으니 환상도 스쳐 지나간다 있으니까, 어두운 골목길 돌아 그리움 밀려오면, 살며시 이름을 불러봐, 이런 식으로. 살며시 이름 불러 뛰고 봐, 이렇게. 응답 없어도 언덕 너머에까지 메아리치도록 우리의 바람들 모두 다 이룰 수는 없다는 걸 모르는 건 아니지만, 이건 할 필요 없는 것 같은데. 마음 변하여, 그 마음 변하여 돌아오는 날, 그 마음이 또 있잖아. 그 가슴 변하여, 그 마음 변하여 허물어진 무엇 한 자락 내어줄 수 있겠지. 여기가 마음이니까 그 가슴 변하여, 허물어진 가슴 한 자락, 마음 한 자락, 그 가슴 변하여 돌아오는 날, 허물어진 마음 한 자락 내어줄 수 있겠지, 이렇게. 자, 이거는 안 해도 될것 같아요. 너무 흔하니까. 요건 하지 말고요. 이렇게만 하죠. 예. 자, 이렇게 하면 널 기다리며. 읽어볼까요? 나오세요. 자. 널 기다리며, 면제. 마주 잡던 손 놔버리면 낙엽처럼 흩어지고, 크고 진하던 바람도 다시 돌아오지 않고, 볼수 없는 환상도 스쳐 지나간다. 작은 소망 이루어가며, 감사 기도로 살자던 약속, 잊혀진 지 오래. 머물 수 없어 홀로 멀리 떠나 추억 속에 묻힌다. 어두운 골목길 돌아 그리움 밀려오면, 살며시 이름 불러봐. 응답 없어도 언덕 너머에까지 메아리치도록 그 가슴 변하여 돌아오는 날, 허물어진 마음 한 자락 내어줄 수 있겠지. 됐죠? 네. 네, 풀벨님의 첫눈인데요. 자, 첫눈이요. 올롤이 낱말이었고, 시어였고, 낱말이었고, 올롤이 시어달고, 그러면 되죠. 올롤이 시어달고, 나에게로 오는구나. 살프시. 살포시 이름 되죠. 얼로리
쉬어달고, 그냥 추억에 쉬어달고, 이렇게. 올놀이 추억에 쉬어달고, 나에게로 오는구나, 살포시. 살포시? 그냥 살포시로 해. 살포시, 이렇게. 됐죠? 네. 자, 이번에는요. 이번에는 누굽니까? 또 있네요. 자, 아리랑님 시시 멋집니다. 예. 첫사랑님 늘 기다리며 멋진 시시 아름답고 이뻐요. 줄리님, 민재님 기다리는 시시 표현 좋아요. 송호님 시시 멋집니다. 에이님, 섬계님, 아, 시시 좋습니다. 어? 섬계님, 민재님 거 아니야? 민재님. 첫사랑님, 섬계님 반갑습니다. 어서오세요. 섬계님, 네, 선배님 반갑습니다. 네, 아리랑님, 섬계님 반갑습니다. 민재님, 섬계님, 첫사랑님, 줄리언님, 아리랑님, 송원님 격려 고마워요. 네. 자, 이번에는 일기인데요. 일기. 내 책상이요. 내 책상. 내 책상. 표정본입니다. 한 번도 가져본 적 없는 것들이 가끔은 그리울 때가 있다. 아, 비록 그게, 에? 비록 그게 단 하루일지라도, 단 하루일지라도, 밥상이 책상되고, 책상이 밥상, 되고, 어? 아, 그것뿐. 땅 나만큼인 작은 공간에 볕이 놀아주고 바람도 쉬어갈 수, 있는 곳. 예. 땅 나만큼인 작은 공간. 볕이 놀아주고 바람도 쉬어갈 수 있는 곳. 한 줄의 시어가, 씨앗대요. 한아름 낱말로 선물 되어줄. 한아름 낱말로 선물 되어줄. 한 줄의 시어가 씨앗대요. 한아름 낱말로 선물 되어줄. 작고 아담한, 아, 그곳. 나를 반겨줄. 나만의 것이었으면, 것이었으면, 참 좋겠다. 예. 그곳. 나를 반겨줄. 나만의 것이었으면 참 좋겠다. 아, 이러면 되겠죠? 자, 내 책상입니다. 내 책상. 내 책상, 풀벨. 한 번도 가져본 적 없는 것들이 가끔은 그리울 때가 있다. 그게 비록 단 하루일지라도 밥상이 책상되고 책상이 밥상되고 그것뿐. 딱 나만큼인 작은 공간, 볕이 놀아주고 바람도 쉬어갈 수 있는 곳, 한 줄의 시어가 씨앗되어 한아름 낱말로 선물 되어줄 작고 아담한 그곳, 나를 반겨줄 나만의 것이었으면 참 좋겠다. 됐죠? 네. 네, 송원이 시심 멋집니다. 예인님, 섬계님 시심 좋습니다. 네, 첫사랑님, 섬계님 반갑습니다. 어서오세요. 아닌데, 민재님 거 아니야? 아리랑님, 섬계님 반갑습니다. 야, 섬계님 내 채상 시 좋아요. 송원님 시심 멋집니다. 첫사랑님 시심 이쁘요. 아리랑님 예쁜 시심 짝짝짝. 네. 자, 이번에는,
네, 예인님의 세둥지인데요. 예인님의 세둥지요. 세둥지, 세둥지, 예, 요즘 세둥지, 까마득히 먼 옛날, 처음 기차를 봤을 때, 시커먼 연기 내뿜단 단어죠. 내뿜으며 달려오던 무서움. 어디를 봐도 아무도 없고 말이 없었다. 없었다. 예. 자갈만 여기저기 흩어진 짙어진 철로. 묵묵히 고성 지르며 달려오던 물체. 귀신처럼 손벌리며 쫓아올 뿐. 무릎팍이 깨지도록 달렸다. 넘어졌다, 일어서며. 잡히면 곧, 죽을 것만 같은 공포심. 잡히면 곧 죽을 것만 같았던 공포심. 높이 치솟은 나무 위에 집 짓는 새. 가는 가지들 물어오는 저 힘은 과연 어디서 솟는 걸까? 물어온 나뭇가지에 침을 발랐나? 틈틈이 엮은 벽에 흙도 있고 가시도 있고. 덤비는 척은 아파야 아마. 뭔 말이야? 덤비는 척은. 이건 필요 없는데. 가시도 있고. 이거는 필요 없는 것 같은데요. 설계가 끝나고 건축물이 드러나니, 미래가 보인다. 저 속에 나의 사랑한 아기를 낳아야지. 이것도 필요 없는 것 같고. 미래가 보인다. 몸살일 겨를, 아, 겨를이지, 겨를. 겨를도 없이 엄마의 깃털이 뽑혀진다. 갓 태어난 아기가 다칠 소냐? 포근한 방 안에 가득 찬 엄마 내음. 예? 진통을 겪고 양수가 터질 때 오로지 생각나는 아기 모습. 사랑 앞에 물러서는 죽음의 공포? 왜 갑자기 철로 이야기하다 일이 나오지? 부셨다가 다시 세우고 깨질 새라 깨앉는 사랑의 보금자리? 한입 생명으로 만든지 따스하고 향긋하기만 하다. 그 안에 담긴 역사가 오늘의 현실을 증언하겠지. 이건 괜찮은데, 양수가 터지고 이거는 좀, 이거는 아닌 것 같은데요? 이거는 갑자기 끼어들었어. 이거는 필요 없는 것 같고요. 예. 자, 다시 한번 볼까요? 새 둥지라다고 왜 기차를 얘기했지? 까마득히 먼 옛날, 처음 기차를 봤을 때. 또 이상해. 처음, 이것도 지금 말이죠. 처음 기차를 봤을 때, 이 제목으로 해야 되지 않나? 처음 기차를 봤을 때, 네, 교정과. 처음 기차를 봤을 때,
까마득이 먼 옛날 시커먼 연기 내뿜며 달려오는 무서움. 어디를 봐도 아무도 없고 말이 없었다. 자갈만 여기저기 흩어진 철로. 묵묵히 괴성 내지르며 달려오던 물체. 귀신처럼 손벌리며 쫓아올 뿐. 우리 발 깨지도록 달리고 달렸다. 넘어졌다 일어서며 잡히면 곧 죽을 것 같다던 공포심. 여기까지가 시가 하나 됐고, 새 둥지는 따로 해야 될것 같은데요? 새 둥지는 따로 해야 될것 같아. 인명자, 애인, 이렇게. 자, 새 둥지는 따로 해야 될것 같은데요? 높이 치솟은 나무 위에 집 짓는 새. 가는 가지들 물어오는 저 힘은 과연 어디서 솟는 걸까? 무거운 가지에 침을 발랐나? 틈틈이 엮은 벽에 흙도 있고 가시도 있다. 가시도 있다. 가시도 있다. 설계가 끝나고 건축물이 드러나니 미래가 보인다. 몸살이를 겨를 없이 엄마의 깃털이 뽑혀진다. 부쉈다가 다시 세우고 깨질서라 깨앉는 사랑의 보금자리. 한입한입 생명으로 만든 집, 한입한입 생명으로 만든 집, 따스하고 향긋하기만 하다. 그 안에 담긴 역사가 오늘의 현실을 증언하겠지, 이렇게. 이게 두 개씩이 함께 붙어 있는 것 같아요. 예. 자, 하나는 새 둥지로 하시고, 하나는 처음 기차를 봤을 때로 하시고, 이렇게 나눠야 될것 같아요. 우선 적들을 지키는 어미의 집 짓는 모습을 쓰고 싶었다고. 그래도 어울리지 않아요. 예. 따로 하는 게 낫겠어요. 네. 알았죠? 네. 자, 두 개의 시가 됐고요. 자, 이번에는 형국님의 세미시인데요. 자, 형국님의 세미시요. 자, 교정본입니다. 자, 줄리님 시심 표현 좋아요. 아량님, 치리님 어서 오세요. 치리님 안녕하세요. 섬계님 새둥지 시 좋아요. 경수님, 네, A님 기차 다가오는 모습 쌩쌩해요. 송원님 시심 멋집니다. 네, 첫사랑 시심 멋져요. 네, A님 좀 이상하죠? 아, 이상하면 미리 좀 고쳐. 나보고 고치라 하지 말고. 네, 아리랑님, 멋집니다. 두 개의 시 탄생 축하드려요. A님, 교정 감사합니다. 네. 세미, 예, 형국님의 세미, 시죠? 네. 어김없이 찾아드는 긴 터널 지나오니, 혼돈의 찌꺼기 넘쳐나는 한 해의 끝자락. 마치 전장, 포로 마냥 끌려가고 있다. 그냥 포로 마냥 마치 포로 마냥 끌려가고 있다. 늘 만선의 꿈 안고 떠나지만 네? 늘 만선의 꿈 안고 떠나지만 가뭇가뭇 멀어지는 바다 뒤로 한채 수평선. 가뭇간 멀어지는 해안 뒤로 한채 구멍나 버린 빈 그물 싣고서 되돌아오다는 붙여주고 되돌아온다 이렇게. 더딘 삶의 무게처럼 크디 큰 붙여준다 했죠. 크기 큰 보침 메고 굽이굽이 휘돌아오는 모퉁이 서성거리며 살아온 길이만큼 상은자락이 비명 지른다. 비집고 들어서는 시린 비집고 들어서는 가슴에 시린 춤 사이 여기저기 떠도는 구름 마냥 해. 여기저기 떠도는 구름 마냥 흘러가는지 모르는
흘러가는지 모르는 세월, 흘러가는지도 모르는 세월 밀어내고 있다. 툭툭 털어 버리고 푼 화물대사르나 상념의 덫 풀어헤쳐 너털웃음 꺼내들고 초원 달리는 한줌 바람, 응? 달리는 바람 짜라. 바람 짜라. 달리는 바람 짝으로 삭혀본다고? 삭혀본다. 욕심의 굴레, 송두리째 비우고 또 비워도 마음속에 따뜻한 그 불꽃이 우둠지 이슬방울처럼 불꽃이 우둠지 노을처럼 조롱조롱 매달려 붓다. 매달려 붓다. 이러면 되잖아요. 한번 읽어볼까요? 나오시오. 나와보시오. 새밑입니다. 새밑에서 이렇게. 자, 나와보세요. 새밑에서 형국. 어김없이 찾아드는 긴 턴을 지나오니 혼돈의 찌꺼기 넘쳐나는 한 해의 끝자락. 마치 포로마냥 끌려가고 있다. 늘 만선의 꿈안고 떠나지만 가뭇가뭇 멀어지는 해안 뒤로 한 채 구멍나버린 빈금을 싣고서 되돌아온다. 더딘 삶의 무게처럼 그디큰 보침 메고 굽이굽이 휘돌아오는 모퉁이 서성거리며 살아온 길이만큼 상한 자락이 비명 지른다. 뒤집고 들어서는 가슴의 시린 춤 사이 여기저기 떠도는 구름마냥 흘러가는지도 모르는 세월 밀어내고 있다. 툭툭 털어버리고픈 허물태산으나 상념의 덫 풀어헤쳐 너털웃음 꺼내들고 초원 달리는 바람자락으로 삭여본다. 욕심의 굴레에 송두리째 비우고 또 비워도 마음속에 따릿한 그 불꽃이 우듬지 노을처럼 조롱조롱 매달려 붓다. 됐죠? 네, 송원님 시시 멋집니다. 첫사랑님 시시 멋져요. 네, 첫사랑 윤아님 어서 오세요. 윤아님 교수님 문은요. 안녕하세요. 반갑습니다. 네, 윤아님 별풍선 쏴주셨네요. 땡큐. 아홉 개 쏴주세요. 아홉 개. 구해줘 내 마음. 아, 별풍선 아홉 개가 구해줘 내 마음이네요. 네, 민재님, 형국님 시심 좋아요. 네, 줄리우님, 업하셨나요? 네, 업하셨나요? 네, 업 좀 해주세요. 자, 아리랑님, 한해의 끝자락에서 느꼈을 법한 시심이네요. 멋져요. 물망초님, 첫사랑님, 송원의 아리랑님, 민재님, 반갑습니다. 네, 자, 이번에는, 섬계님의 개구쟁이들인데요. 개구쟁이들이요. 자, 결정본입니다. 개구쟁이들. 남녀공학 학생들 웃음보 터졌다. 애인구함이라는 글자를 등짝에 붙이고 이리 뛰고 저리 뛴다. 예. 소풍 가던 날 앰프 배터리 메고 가는데 황산이 외출 나와 단벌 신사 교복에다 터널을 만들어 놓았다. 자취방 구들장 내려앉혀 놓고 혹한 새벽 추워 이불 당기는데 어찌된 일인지 물먹은
하마가 되어 있다. 반백의 세월, 머리는 한방눈이 소복이 쌓여있고 앉아있고, 머리는 소복이 앉아있고, 머리엔 한방눈이 소복이 앉아있고, 얼굴엔 삶의 깊이가 서로시 묻어나고 있다. 이렇게 해야 되지 않을까요? 예? 자, 개구쟁이들. 개구쟁이들. 읽어볼까요? 개구쟁이들, 섬계. 남녀공학 학생들 웃음꽃 터졌다. 앵괌이라는 글자를 등짝에 붙이고 이리 뛰고 저리 뛴다. 소풍 가던 날 앰프 배터리 메고 가는데 황산이 외출 나와 단벌 신사 교복에다 터널을 만들어 놓았다. 자취방 구들짝 내려앉혀 놓고 혹한 새벽 추워 이불 당기는데 어찌된 일인지 물먹은 하마가 되어 있다. 반백의 세월, 머리엔 한방눈이 소복이 앉아있고, 반백의 세월 지나, 그래야지. 반백의 세월 지나, 머리엔 한방눈이 소복이 앉아있고, 얼굴엔 삶의 깊이가 서롯이 묻어나고 있다. 묻어나 있다. 서롯이 묻어나 있다. 됐죠? 예. 자, 이번에는요. 이번에는 누굴까요? 네. 자, 줄리엔님, 섬계님 교직 때 그런 개구쟁이 학생들 생각나요? 네. 송원님 개구쟁이들 시시 멋집니다. 네. 저 사랑이 개구쟁이들 시시 멋져요. A님, 개구쟁이 재밌어요. 멋집니다. 섬계님, 네. 교수님 감사합니다. 네. 민재님, 섬계님 개구쟁이들 삶의 깊이로 묻어나네요. 네. 물망초님, 학창 시절의 추억이 그리운 시시 멋져요. 아리랑님, 학창 시절의 추억을 떠올리게 하는 시네요. 네. 줄리님, 철학적인 인생 관조가 좋아요. 네. 자, 이번에는 영꽃님의 사랑인데요. 사랑, 시조네요. 네, 시조. 사랑입니까? 사랑을 시조로 썼어요. 맴도는 푸른 시줄? 맴도는 시줄. 시줄 날 줄, 맴도는 시줄 날 줄. 맴도는 시줄 날 줄. 푸른 시줄? 맴도는 시줄 날 줄. 머금은 하얀 마음. 맴도는 시줄 날 줄. 머금은 하얀 마음. 교차된 강물 위로 가슴결, 울렁울렁. 수평선 따라 흐르는 추억, 추억, 추억의 향, 추억의 향, 추억 향기, 흐르는 추억 향기, 추억 향기, 서 있다. 맴도는 시줄 날 줄, 머금은 하얀 마음이 먼저 가고, 머금은 하얀 마음, 맴도는 시줄 날 줄, 교차된 강물 위로 마음결 울렁울렁, 수평선 따라 흐르는 추억 향기 이제 서 있다. 깃돌이 울음소리 푸른 꿈 날에 펴고 사색이 머무는 곳 가슴에 스며올 때 스며들 때 가슴에 스며 스며들 때 스며올 때 꽃향기 풍겨오기에 풍겨오는 듯, 그리움도 다가온다. 그리움도 다가온다. 며칠을 보지 못해, 예?
보지 못해 설렘이 눈을 두 눈 뜨고 설렘이 두 눈 뜨고 막힌 길 헤쳐나가 찾아간 그곳에는 기다림 지친 모습에 지친 기다림 잠깐 그는 오늘도 지친 기다림 홀로 앉아 훌쩍인다 홀로 앉아 훌쩍인다 이래 되겠죠. 자 볼까요? 사랑입니다. 사랑 연꽃 머금은 하얀 마음 맴도는 시줄 날줄 교차된 강물이로 가슴결 울렁울렁 수평선 따라 흐르는 추억향기 서있다. 귀토리 울음소리 푸른 꿈 날에 펴고 사색이 머무는 곳 가슴에 저며 올 때 꽃향기 풍겨오는 듯 그리움도 다가온다. 며칠을 보지 못해 설렘이 두 눈 뜨고 막힌 길 헤쳐나가 찾아간 그곳에는 오늘도 지친 기다림 홀로 앉아 훌쩍인다. 됐죠? 네. 자, 됐고요. 자, 이번에는요. 이번에는 소낙비가 하나 더 있네요. 자, 성견님 격려해 주셔서 감사합니다. 네, 성원님 시조 시시 멋져요. 성견님 사랑 시조 좋아요. 물망천님 가슴속 사랑을 깊은 시심으로 뱉어내는 시심 예뻐요. 아, 물망천이. 자, 졸리엔님 시조 시심 표현 좋아요. 아리랑님 사랑 시조 예뻐요. 네, 첫사랑님 영꽃님 시조 시심 멋지고 아름다워요. 네, 민재님 영꽃님 사랑 지친 기다림 속에 있네요. 네. 자, 이번에는 소낙비인데요. 소낙비요. 이것도 시조인가요? 네, 교정권입니다. 아, 소낙비요. 구름에 때 아닌 비. 과부족 주목군다. 둔탁한 몸짓에 저토록 다른 외침. 푸른 숨, 가쁜 행진, 신선함을 전한다. 좀 약한데요. 얼룩진 곱슬머리 이마에 손을 얹고, 눈 뜨고 보지 못한 공간을 허덕이며 새 가슴 두근거리며 청청해진 눈망울. 네. 얘가 소낙비예요. 펼쳐진 구름처럼 자욱한 물안개 녹익은 구슬인가 찰떡궁 합류인가 뒤따라 무작정 쫓는 산의 물이라는 안 좋은데요. 이것도 안 좋고요. 이것도 안 좋고 그냥 한행으로 하죠. 예. 자, 소낙비요. 얼룩진 곱슬머리 이마에 손을 얹고 눈 뜨고 보지 못해 공간을 허덕이며 눈 뜨고 보지 못해 들력을 허덕이며 새 가슴 두근거리며 달려가던 고향길. 그게 소낙비 아니야? 네? 소낙비 얼룩진 곱슬머리 이마에 손을 얹고 눈 뜨고 보지 못해 들력을 허덕이며 새 가슴 두근거리며 달려가던 고향길. 이게 소낙비라고. 괜찮아요? 소낙비 얼룩진 곱슬머리 이마에 손을 얹고 삼사삼사 눈 뜨고 보지 못해 들력을 허덕이며 눈 뜨고 보지 못해 눈 뜨고 보지 못해 무작정 허덕이며 새 가슴 두근거리며 달려가던 고향길. 괜찮죠? 소낙비니까. 네. 괜찮죠? 네. 소낙비.
자, 이번에는요, 누구인가요? 첫사랑님 거 있네요. 네. 첫사랑님의 바람의 숨결이 있는데요. 바람의 숨결이요? 바람 숨결. 바람 숨결이 되죠. 바람 숨결. 시조네요. 네, 교정원입니다. 아, 바람 숨결이요? 가슴속 태울수록 훈훈한 정가람이 묻히듯 설렘 가득 말간 숨소리가 휘리릭 소리 없이도 펼쳐진 듯 그리워 바람 숨결인데 바람 숨결 그냥 바람이라고 하면 되지 바람 하늘이 맺어준 듯 감성을 덧칠하며 온몸이 맑아지고 달빛에 물들어가 못다한 사랑노래가 은은하게 흐른다 바람인데 바람인데요. 바람이라고? 이렇게 해야 될것 같은데, 바람이 아니라, 하늘이 맺어준 듯 감성을 덧칠하며, 온몸이 맑아지고 달빛에 물들어가, 비리릭 소리도 없이 펼쳐진 듯 그리워. 이게 첫사랑 같아, 이게 첫사랑. 첫사랑 아니야, 첫사랑. 하늘이 맺어준 듯 감성을 덧칠하며, 온몸이 맑아지고 달빛에 물들어가, 휘리릭 소리 없이도 펼쳐진 듯 그리워. 첫사랑이 그러잖아. 첫사랑이 맞는 것 같은데? 자, 첫사랑. 아, 김부배. 하늘이 맺어준 듯 감성을 덧칠하며, 삼사삼사. 온몸이 맑아지고 달빛에 물들어가, 삼사삼사. 휘리릭 소리 없이도 펼쳐진 듯 그리워. 3543 됐죠? 네. 되십니까? 자, 이번에는 누가 기다리고 있나요? 네. 자, 섬계님 첫사랑 시조 좋아요. 네, 송호님 시조 시시 멋집니다. 네. 자, 민재님, 첫사랑님, 달빛에 물든 그리움 좋아요. 네. 자, 물망천의 예쁜 첫사랑 더욱 이뻐요. 네. 자, 이번에는요, 추억의 노래인데요. 추억의 노래요? 시조입니까? 추억의 노래. 시조입니다. 추억의 노래. 추억의 노래. 한 주간, 한 띄고 주간, 예방진료 다니던 동네 치과. 아담한 성탄트리 반갑게 맞이하고, 잔잔한 성탄절 캐롤. 애추억잠. 추억의 잠. 예, 추억은 애시니까, 추억의 잠 깨운다. 추억의 잠 깨운다. 이렇게. 정겹던 새벽송, 즐겁던 성탄축제. 그리움 고개 드니 소음은 사라지고. 화이트 크리스마스. 노래하며, 거닌다 해. 노래하며 거닌다 이런 식으로 한 주간 예방치료 치료하러 그냥 치료하러 해 치료하러 다니던 동네 치과 아담한 성타들이 반갑게 맞이하니 잔잔한 성탄절 캐롤 맞이하니 캐롤 맞이하고 아담한 성탄 트롤 반갑게
맞이한다. 맞이. 아담한 성탄트리 반갑게 맞이하고, 잔잔한 성탄절 캐롤 추억의 잠 깨운다. 정겹던 새벽송, 즐겁던 성탄 축제, 즐겁던 여기 성탄절이 위에 있으니까 즐겁던 그게 뭐지? 그 성탄절 전을 뭐라 그러지? 성탄절 전날 밤을 뭐라 그래? 성탄절 전날 밤. 즐겁던 새벽송. 즐겁던 새벽송? 이브날? 이브 축제. 이브 축제 그러잖아. 이브 축제. 새벽송 즐겁던, 새벽송이라 하지 않고 정겹던, 성탄절, 잔잔한 성탄 캐롤송. 성탄절 캐롤. 성탄 캐롤송 그러잖아. 캐롤송. 즐겁던, 정겹던 새벽송, 즐겁던 이브 축제. 그 다음에 그리움 코게 되니 소음은 사라지고 화이트 크리스마스 노래하며 거린다. 크리스마스, 그러니까 크리스마스 이브 축제, 크리스마스 이브 축제. 그래도 되잖아요. 자, 추억의 잠이 있는데, 추억의 노래, 캐롤송, 잔잔한 성탄 캐롤송, 환희의 잠, 신비, 환희의 잠 깨운다. 이게 제목이 추억의 노래니까. 새벽송과, 정겹던 새벽송과 즐겁던 이브 축제. 그러면 되겠죠. 이브날. 이브 축제 하면 되지. 추억의 노래. 줄리윤. 한 주간 치료하러 다니던 동네 치과 3434. 아담한 성탄트리 반갑게 맞이하고 3434. 잔잔한 성탄 캐롤송. 환희의 잠 깨운다. 3543. 네. 정겹던 새벽송과 즐겁던 이브 축제 3434. 그리움 고개 드니 소음은 사라지고 3434. 화이트 크리스마스 노래하며 거닌다. 3543. 됐죠? 네. 자, 됐고요. 자, 이번에는요. 이번에는 디카시인데요. 자, 이게 뭐지? 목련송인가? 목련꽃송이 같은데? 봄처녀라고 그랬고요. 자, 디카시입니다. 교정본입니다. 눈 내리는 초겨울인데, 벌써 새봄 기다리는 목련꽃, 봄처녀, 눈 내리는 초겨울인데, 벌써 새봄 기다리는 봄처녀라고 그랬으니까. 여기, 목련꽃 봉오리들. 목련꽃, 눈 내리는 초겨울인데, 벌써 새봄 기다리는, 그냥, 목련꽃, 수다쟁이들, 그럴까?
눈 내리는 초겨울인데 벌써 새봄 기다리는 봉오리, 꽃봉오리, 수다쟁이들 이런 식으로 해야지. 봄처녀, 줄리윤, 눈 내리는 초겨울인데 벌써 새봄 기다리는 꽃봉오리, 수다쟁이들 이런 식으로. 됐죠? 네. 자, 됐는데 누구야? 네, 아리랑님이 디카시를 보냈는데, 단풍을 했던 거예요? 단풍? 단풍? 뭐야? 사랑이라고? 사랑이라고? 단풍 오지 말고 사랑이라고 그러고, 사랑이라고 그러고, 휘발산 그리움. 휘발산 그리움. 그한 방울까지? 그한 방울까지. 짜 올려? 제몸 죄가 오해이지. 제몸 붉게 물들였나? 제몸 붉게 물들였나? 휘발산 그리움. 마지막, 이래도 되죠. 마지막 한 방울까지 짜 올려. 제몸 붉게 물들인, 휘발선 그리움. 이런 식으로. 사진은 뭐예요, 사진? 사진 보냈어요? 아리랑님, 사진 보냈어요? 디카시는 사진이셔야지. 네, 사진 보냈다고? 이거. 사진을 보냈다고? 사진을 보냈다고 하는데요. 자, 사진을 보냈다고요? 뭐? 이거? 자, 이걸 보냈대요. 이거 해가지고, 사랑이라고? 자, 사랑. 아리랑. 마지막 한 방울까지 짜 올려. 제몸 붉게 물들인, 제몸 붉게 안 해도 돼. 휘발선이 있으니까. 제몸 물들인 휘발선 그리움, 이렇게. 그러면 되죠? 자, 사랑, 아리랑. 마지막 한 띄고 방울까지 짜 올려. 제몸 물들인 휘발선 그리움. 됐죠? 네. 자, 됐고요. 그러면, 다한것 같은데? 그러면 다한것 같아요. 자, 다한것 같은데요. 자, 볼까요? 자, 자몽련님의 기도가 있고요. 어울림님의 빨간 무가 있고요. 어울림의 개망초 있고요. 그 다음에 인당님의 중병 앓는 봄. 그 다음에 송현님의 다녀부강 추억. 그리고 민재님의 널 기다리며. 그리고 풀벨님의 첫눈. 풀벨님의 내 책상. 그리고 A님의 처음 기차를 봤을 때. 그 다음에 새둥지. A님의 새둥지. 그 다음에 형공님의 새 밑에서, 그리고 섬계님의 개구쟁이들, 그리고 연꽃님의 사랑, 그리고 연꽃님의 소낙비, 첫사랑님의 첫사랑, 줄리님의 추억의 노래,
줄리님의 디카시 봄처녀, 아리랑님의 디카시 사랑. 다 했나요? 네, 다 했어요. 자, 여러분, 채팅창에 또 게시판에 카톡에 보낸 작품 중에 교정한 작품이 없이 다 했다 1번, 아직 안한 작품이 있다 2번. 네. 줄리님 다 했다고요? 아리랑님 다 했다고요? 섬계님 다 했다고요? 네, 민재님 다 했다고요? 아, 송호님께 있다는데요? 송호님이 어디가 있죠? 하나 보냈지 않나요? 어디가 있어? 채팅창에 있나요? 채팅창에? 채팅창에 있어요? 채팅창 없는데? 채팅창 없는데요? 성호님이 어디가 있다고? 카톡에 있어요? 두겨나, 아, 두겨나, 아, 성원님 안 했나? 아, 성원님 거안 했는가 봐. 성원님 거를 안 했는가 봐요. 에, 성원님께 빠졌죠? 자, 송호님께 빠졌다는데요. 송호님께 빠졌다는데요. 자, 성우님께 빠졌답니다. 왜 빠졌죠? 이상하다. 빠질 리가 없는데. 아, 있어봐요. 빠졌, 성우님께 빠졌다고? 김부배님. 두겨나가 있군요. 자, 두겨나가 있네요. 자, 송호님의 두견화가 숨어 있었습니다. 네. 자, 송호님의 두견화 나와라. 나와라. 어디가 숨었냐? 나와라. 네, 두견화가 숨어 있었습니다. 자, 교정권입니다. 두견화요? 두견화. 봄바람 살랑 살랑. 봄바람 살랑 살랑. 비봉산 허리에 창꽃이 울 봄바람이 살랑이면 비봉산오리에 창꽃 울긋불긋 창꽃 울긋불긋 처녀의 꽃바구니에 꽃잎 너울너울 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 먼길 가던 나그네 너울너울 나그네 안 해도 봄 살랑이면 비봉산오리에 창꽃 울긋불긋 처녀 꽃바구니에 아, 비봉산 허리엔 창꽃 울긋불긋
처녀 꽃바구니엔 꽃잎 너울너울 이렇게 남실남실 향기 따라 남실남실남실 향기 따라 아, 들어선 뜨락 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 응? 뜨락 들어선 뜨락 뜨락 들어선 뜨락에 예? 뜨락에 여운자락 여운자락 빗장 풀어 띄고 버린 가슴결 아 가슴결 아, 빗장 풀어버린 가슴결 아, 그리움 안에도 빗장 풀어버린 가슴결 이렇게 아, 첫사랑 접어두고 첫사랑 접어두고 접어두고 사색에 밀어들 아, 사색에 밀어 여울저 밀려오면 밀려오다 밀려오면 드러누운 잔디에도 가득 채워지는 긴 한숨만 들락달락. 헐어버린 장벽처럼, 헐어버린 장벽처럼 울부짖어 시간의 흐름 속에 밀려 울부짖어 울부짖으며 흐름 속으로 시간의 시간의 흐름 위에 밀려와 오늘을 뒤척이다만 오늘도 뒤척이다 그만 돌아서는 마음 아, 뉘친 순간에야 녹아든 속으름으로 뉘친 순간에야 녹아든 속으름 이렇게 기회를 주려는 듯 아, 기회를 주려는 듯 기회를 주려는 듯 기회를 주려는 듯 멈춰서서 바라본다. 물컹해진 사랑의 숨결. 아, 물컹해진 좀 이상해. 사랑의 숨결. 아, 고운 빛 따라. 아, 순리는 아니야. 고운 빛 따라 깊어 간 마음. 깊어 가는 마음. 한 발짝, 한 발짝. 아, 이리도 가슴, 아파해야 하는지. 이러면 되잖아. 네? 읽어볼까요? 짜이. 네, 두견아입니다. 두견아. 나오세요. 나오시오. 두견화 송은 봄바람 살랑이면 비봉산 허리엔 창꽃 울긋불긋 처녀 꽃바구니엔 꽃잎 너울너울 남실남실 향기 따라 들어선 뜨락의 여운자락 빗장 풀어버린 가슴결 첫사랑 접어두고 사색에 밀어 여울저 밀려오면 드러눈 잔디에도 가득 채워지는 긴 한숨만 들락날락 헐어버린 장벽처럼 울부짖으며 시간의 흐름 위에 밀려와 오늘도 저척이다 그만 돌아서는 마음 뉘우친 순간에야 녹아든 속으름 기회를 주려는 듯 멈춰서서 바라본다 사랑의 숨결 고운 빛 따라 깊어가는 마음 한 발짝 한 발짝 이리도 가슴 아파해야 하는지 됐죠? 됐죠? 예. 자, 그러면요, 그러면 다시 한번, 영꼬님 다 했다고요, A님 다 했다고, 체리님 다 했다고요, 첫사랑님 다 했다고요, 민재님 다 했다고요, 결섬계님, 아리랑님, 줄리님 다 했다고요. 자, 그러면, 그러면, 예, 송호님도 이제 다 했죠? 예. 자, 아,
첫사랑님, 영권님, 그럼 낮에 햇빛 조금 받으세요. 영권님, 불면증이 와서 잠을 전혀 못 자고 있어요. 네. 아, 그 다음에 영권님, 네. 열대까지 한다고. 아, 섬겐 두견아 씨 좋아요. 줄리유님, 두견아 씨심 피어 표현 멋져요. 네. 첫사랑님, 두견아 씨심 멋져요. 송호님, 제거 교정 감사합니다. 민재님, 송호님, 두견아 오늘 또 돌아서네요. 영권님, 두견아 비봉산으로 봄처녀 노을대는 모습이 눈에 선합니다. 아, 멋진 시심 말입니다. 아리랑님, 두견아 시심 찡하네요. 멋져요. 송호님, 격려 감사합니다. 송호님, 자, 교정할 게 이제 없다고 1번 했습니다. 자, 여러분 작품 다 한 것 같은데요. 자, 그러면 마무리로 빛골문의 101장 우수상 수상작 읽어드리면서 오늘 마무리하도록 하겠습니다. 나오세요. 빛고울문의 101장 우수상 수상작 억새 박덕은. 가끔은 억새처럼 당신의 손길 잡고 싶다. 밤이 긴 터널의 터밀 안에서 막차 탄 사랑을 떠나보내며 창문 밖으로 내민 아쉬움 잡고 싶다. 모나먼 강가를 함께 걸으며 그대의 향기가 손끝에서 녹아 노을로 번지는 걸 다시 느끼고 싶다. 사랑도 만남도 가슴 떨리는 기다림도 필요 없다는 듯 요즘은 카톡이 오고 가고 바쁘게 영상 주고받으며 가벼운 연애를 한다. 스마트폰이 삼켜버린 관계 속에는 떨리는 손 내미는 이가 그 어디에도 없다. 산을 내려오다 뒤돌아보니 며칠 뒤면 떠난다는 가을에게 조금만 더 머물다 가라며 눈시울 붉게 손잡고 있는 억새가 서 있다. 가끔은 억새처럼 당신의 손길 잡고 싶다. 가장 순결히 가을로 물들어가는 당신의 손길을. 네, 오늘 여기까지 하겠습니다. 자, 여러분 함께 해주셔서 감사합니다. 줄리님, 교수님 수고하셨어요. 편히 쉬시고 건강하세요. 섬계님 편안한 밤 되세요. 네. 그리고 함께 해주신 섬계님, 체리님, 민재님, 그리고 예이님, 줄리님, 아, 송호님, 첫사랑님, 영권님, 아리랑님, 물망초님, 그리고 왔다 간 모든 분들 감사합니다. 네. 그리고 오늘 별풍선 쏴주신 영권님, 네, 첫사랑님, 아리랑님, 아, 물망초님, 복 많이 받을게요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구문학상 2~3개 이상 꼭 받게 될게 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 나오세요. 짠짠짠 짠.